ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޑޮކްޓަރ މުޙައްމަދު ޢަލީ މި ބައްދަލުކޮށްލީ ތިޔަ ބޭފުޅުންނަށް ނޯވެލް ކޮރޯނާ ވައިރަސްއާ ބެހޭ މުހިއްމު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން. އާދެ، ކޮރޯނާ ވައިރަސް ފެމިލީގެ އާއިލާއަކީ ވަރަށް ގިނަ އާދައިގެ ރޯގާ ޖައްސާ ބައްޔެއް. ކޮރޯނާ ވައިރަސްއަކީ ނޭވާލާ ނިޒާމުގެ ބަލިތައް ޖައްސާ ވައިރަސްއެއް. އާއްމުކޮށް އުޅޭ ކޮރޯނާ ވައިރަސްގެ ބާވަތްތަކުން އާދައިގެ މިއުޅޭ ކޮމަން ކޯލްޑޭ މިކިޔާ ރޯގާވެސް ޖެހޭ. ދޭތެރެ ދޭތެރެ މީގެ އާ ބާވަތްތައް ފެނޭ. އެގޮތުން މިފަހަރު މި ފެނިގެން އުޅެނީ ނޯވެލް ކޮރޯނާ ވައިރަސްއެއް. މީގެ ކުރިން އަދި ދުނިޔެއިން ފެނިފަ ނުވާ ވައްތަރެއްގެ ކޮރޯނާ ވައިރަސްއެއް. މީގެ ކުރިން މިގޮތަށް ފެނުނު ކޮރޯނާ ވައިރަސްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ސާސް، އެއީ 2002ކާ 2004ކާ ދޭތެރޭގަ އުޅުނު ވައިރަސްއެއް. އެކަމަކު އޭގެ ފަހަކުން އެ ވައިރަސްއެއް ފެނިފައެއް ނުވޭ. ދެން މިއުޅެނީ މާސް، އެ 2012 ވަނަ އަހަރުން ފެށިގެން ކޭސްތައް މެދުއިރުމަތީގަ ފެނޭ. ދޭތެރެ ދޭތެރެ މިހާރުވެސް ފެންނަމުންދޭ. މިހާރު 2019 ވަނަ އަހަރުގެ ފަހުކޮޅު، ޑިސެމްބަރު ފަހުކޮޅު މި ފެނުނީ ނޯވެލް ކޮރޯނާ ވައިރަސްއެއް. 2019 ވަނަ އަހަރުގެ ފަހުކޮޅު މި ފެނުނު މި ވައިރަސުން ނިއުމޯނިއާ، ފުއްޕާމެޔަށް އިންފެކްޝަން ޖެހިފައިވާ މީހުން ފެންނަން ފެށުމުން މި ބަލިޔަކީ ކޯޗެއްކަން ދެނެގަތުމުގެ މަސައްކަތް ފެށިގެން ދިޔައީ. އިތުރު ޓެސްޓްތައް ހަދަމުން ގެންދަމުން ދިޔަ ފަހުން އަޅުގަނޑުމެންނަށް އެނގުނީ ނިއުމޯނިއާ ޖެހުނީ މުޅިން އާ ބާވަތެއްގެ ކޮރޯނާ ވައިރަސްއަކުން ކަން. އެންމެ ފުރަތަމަ މި މީހުން ފެންނަން ފެށީ ޗައިނާގެ ވޫހާން އޭރިއާއިން. ދެން އޭގެ ފަހުން ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މި ވައިރަސް ފެތުރެނީ، ހީވެގެން ދިޔައީ ވައިރަސް ފެތުރެނީ އިންސާނުން، މި ޖަނަވާރުގެ ފަރާތުން އެކަންޏެއް އިންސާނުންނަށް. ނަމަވެސް ފަހުން އެނގިގެން މިދިޔައީ އިންސާނާގެ ފަރާތުން އަނެއް އިންސާނާއަށް ވެސް މި ފެތުރޭކަން. އާއްމުކޮށް މި ބަލި ޖެހިފައިވާ މީހެއްގެ ހަށިގަނޑުން މި ވައިރަސް ނުކުންނަނީ ކެއްސާ ކިނބިހި އަޅާއިރުގަ ނުވަތަ ނޭފަތުން އަންނަ އަރިދަފުސް ނޫނިޔާމު ލޮލުގަ މި އިންނަ ބޭރުގަ މި އިންނަ ދުލިފަރުގަ އަތްލާފަ އަނެއް މި ސިއްހަ ސަލާމަތުން ހުންނަ މީހާގެ ލޮލުގެ އެތެރޭގަ ނުވަތަ ނޭފަތު އެތެރޭގަ ނޫނިޔާމު އަނގަތެރޭގަ މި އިންނަ ތެތް ދުލިފަށުގަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ މި ބަލިމީހާ ކެއްސުމުން މި ކުޅު ބުރައިގެންދާ ތަނެއްގަ އެހެން މީހަކު އަތްލުމަށް ފަހުގަ އަނގައިގަ ނޭފަތުގަ ނުވަތަ ލޮލުގަ އަތް ޖެހިއްޖެ ނަމަ ބަލި ޖެހިދާނެ. ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ މިގޮތަށް ބަލި ފެތުރޭއިރުގަ މި މީހާ ހުންނަ ހިސާބަކުން އެހެން ހިސާބަކަށް މި ވައިގެ ތެރޭގަ މި ބަލި ކެރީ ނުކުރާކަން ނޫނީ ވައިގެ ތެރޭ މި ދައުރު ނުކުރާކަން. މާނަޔަކީ މީހަކު ހިނގާފަ ދާއިރަށް ނޫނީ ބަލި ޖެހިފައިވާ މީހާ ހިނގާފަ ދާ ވަގުތެއްގަ އެ މީހާ ކައިރީގަ ތިބޭ އެހެން މީހުންނަށް އެ ބަލި ކޮންމެހެން ނުޖެހޭކަން. ބަލިމީހާ ކުރިމަތީގަ 3 ފޫޓު ކައިރީގަ ހުންނަ މީހަކަށް މި ބަލި ޖެހިފައިވާ މީހެއް ކެއްސާފަ ނުވަތަ މި އަންނަ އަރިދަފުސް ނޫނިޔާމު މި އަންނަ ތިކިތައް ސިއްހަ ސަލާމަތުން ހުންނަ މީހާޔާ ހަމަޔަށް ވާސިލް ވެއްޖެ ނަމަ މި ބަލި މި ޖެހެނީ. 2019 ވަނަ އަހަރު މި ނޯވެލް ކޮރޯނާ ވައިރަސްގެ އެއްވެސް އަލާމާތެއް ފެނިފައި ނުވާ މީހެއްގެ ޒަރީއާއިން ވެސް މި ބަލި ފެތުރިދާނެ. ވަރަށް މި އެނގިވަޑައިގަންނަވާނެ މި ބައްޔަކީ އާ ބައްޔެއްވީމަ ވަރަށް ގިނަ ދިރާސާތައް އަންނަ ވަރަކުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެނގެމުން މިދަނީ. އެގޮތުން ފަހުން އެނގުނު ގޮތުގަ މި އިންކިއުބޭޝަން ޕީރިއަޑޭ މި ކިޔާ ޕީރިއަޑެއް އިނދޭ. އެއީ ބަލީގެ އަލާމާތްތައް ނުފެންނަ ވަގުތުކޮޅެއް އިންނާނެ. އެކަމަކު އެ ބަލި އެ މީހާގެ ހަށިގަނޑު ތެރޭގަ ހުންނަ ވަގުތުކޮޅެއް. މި ވަގުތުކޮޅު ތެރޭގަ ވެސް އެބަ ފެތުރޭ ކަމަށް މި ބައެއް ދިރާސާތަކުން ދައްކާ. ނަމަވެސް މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކުން އެނގިފައިވާ ގޮތުގަ މި ބަލި ބޮޑަށް ފެތުރެނީ ހަމަ މި ސިމްޕްޓަމްސް ނޫނީ އަލާމާތްތައް ހުންނަ މީހެއްގެ ފަރާތުން. މި ނޯވެލް ކޮރޯނާ ވައިރަސްގެ އަސަރު ކިހާ މުއްދަތަކަށް ތަންތަނުގަ މި މިސާލަކަށް ކެއްސާލީމަ މި އަންނަ އަރިދަފުސް ނޫނިޔާމު މި ކިނބިހި އަޅާލީމަ މި ހުންނަ ތިކިތައް މި ތަންތަން މަތީގަ ކިހާ އިރެއް ވަންދެން ހަރުލާފަ ހުރޭތޯ؟ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބުން ފެނިފަ ހުރި ދިރާސާތަކުން ފެންނަނީ 2 ގަޑިއިރެއްހާއިރު ވަންދެން މި ވައިރަސް ތަކެތީގަ ހަރުލާފަ ހުންނަކަން. ނަމަވެސް އާދައިގެ މި ޑިސްއިންފެކްޓެންޓަކުން ވެސް ނުވަތަ އާދައިގެ މި ޑިޓަރޖެންޓެއް ބޭނުންކޮށްގެން އެ ހިސާބެއް ސާފުކޮށްލި ކަމުގަ ވިޔަސް މި ވައިރަސް އެބަ މަރުވޭ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކަށް އިންނަނީ މި ބައްޔަކީ މި އަތްވަށް ހުށަހެޅިއްޖެ ކަމުގަ ވާނަމަވެސް މަރުވާ ބައްޔެއް. މި 2019 ކޮރޯނާ ވައިރަސްގެ އަލާމާތްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ހުން އައުން، އެއީ ޓެމްޕަރޭޗާ 38 ޑިގްރީ ސެލްސިއަސް އަށް ވުރެ މަތިވުން، ނުވަތަ ނޭފަތުން ފެން އައުން، ކެއްސުން، ކަރުގަ ރިއްސުން، ނޭވާލާން އުނދަގޫވުން. މީ ހަމަ އާދައިގެ ރޯގާއެއް ގޮސް ފެންނާނެ އަލާމާތްތައް. އެހެން މީގެ ވަކި ހާއްސަ އަލާމާތްތަކެއް ނުހުރޭ. ނަމަވެސް މީގެ ސަބަބުން، މި ބަލި ޖެހުމުގެ ސަބަބުން ބައެއް ފަހަރަށް ހާލަތު ސީރިއަސް ވާތަން ފެނޭ. މިސާލަކަށް މި އާދައިގެ ރޯގާޔަކުން ފެށިގެން ގޮސް ފުއްޕާމޭގެ ނިއުމޯނިއާއާ ހަމަޔަށް އެބަދޭ. ދެން މިހާތަނަށް މި ބަލި ޖެހިފަވާ މީހުންގެ ތެރެއިން މަދު ބަޔަކަށް މި ބަލީގެ ސީރިއަސް ހިސާބަށް އެބަދޭ. މާނައަކީ ސިވިއަ އިލްނެސްއަކާ ހަމަޔަށް އެބަދޭ. އޭގެ ތެރޭގަ މި ހިމެނެނީ މި ދިގު މުއްދަތަކަށް ބޭސް ފަރުވާ ކުރާ ބަލިމީހުން، ދިގު މުއްދަތަކަށް ބައްޔަކަށް ބޭސް ފަރުވާ ކުރާ ބަލިމީހުން، ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންނަށް މި ބަލި ޖެހުމުން ސީރިއަސް ހިސާބަށް ދާކަން ފާހަގަކުރެވިފަވޭ. ދެން ހިތަށް އަރާފަ މި ބައްޔަށް ކިހިނެއްބާއޭ ފަރުވާ ދެނީ؟ މިހާތަނަށް އަދިއެއް ސީދާ ހާއްސަ ފަރުވާއެއް މި ބައްޔަކަށް ނުހުރޭ. ނަމަވެސް އަލާމަތްތަކަށް ފަރުވާ ދެވޭނެ. މިސާލަކަށް ރޯގާ ޖެހިއްޖެނަމަ އެކަމަށް ހަމަ އާދައިގެ ރޯގާއަށް ދޭ ބޭސް ދެވޭނެ. ނޫނިޔާމު ކަރުގަ ރިއްސާނަމަ، ނޫނިޔާމު އޮކްސިޖަން ހަށިގަނޑު ތެރެއަށް މި ނުވަންނަ ނަމަ އޮކްސިޖަން ދެވޭނެ. ދެން މިއަށްވުރެ ސީރިއަސްވާ ބަލި މީހުން މި ވެންޓިލޭޓަރަށް ލުން ނޫނިޔާމު ދެން ދޭންޖެހޭ އިތުރު ފަރުވާތައް ވެސް އަޅުގަނޑުމެން ދޭނެ. މިއިން ރައްކާތެރިވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކީ ކޮބައިތޯ؟ މިސާލަކަށް، ކެއްސާ ކިނބިހި އަޅާއިރު އަނގަޔާ ނޭފަތް ޓިޝޫއަކުން ނިވާކުރުން. ނިވާކުރުމަށް ޓިޝޫއެއް ނެތްނަމަ، ތިބާގެ މުލައްދަނޑި އަނގަޔާ ނޭފަތް ނިވާވާ ގޮތަށް ހުރަސް ކުރުން. ގިނަގިނައިން ސައިބޯނިލައިގެން ރަނގަޅަށް އަތްދޮވުން. ގޭގަ ހުންއައިސް ކެއްސާ މީހަކު އުޅޭނަމަ، އޭނާ ހުރުން ރަނގަޅީ ވަކި ކޮޓަރިއެއްގަ. އަދި މިގޮތަށް ކޮޓަރިއެއްގަ ހުންނައިރުގަ އެހެން މީހުން ވަދެ ނޫޅުން މުހިއްމު. އަދި ކޮންމެހެން ވަންނަން ޖެހިއްޖެ ހިނދެއްގަ ބަލިމީހާއާ 3 ފޫޓު ދުރުމިނުގަ ހުރުން ވެސް ވަރަށް މުހިއްމު. ދެންމެ މިދެންނެވިހެން، މި ކެއްސާ ކިނބިހި އަޅާއިރުގަ އަނގަމަތީގަ އަޅާނެ އެއްޗެއް ނެތްނަމަ، މީހާގެ އަތު މުލައްދަނޑި މިގޮތަށް ކެއްސާލާއިރުގަ ބޭނުން ކުރެވިދާނެ. ކުއްލިއަކަށް ކިނބިއްސެއް އަންނައިރުގަ ފަހަރެއްގަ ބޭނުން ނުކުރެވިދާނެ ކަންނޭނގެ އަތުގަ އޮންނަ ރުމާލެއް. އެހެން ވެއްޖެކަމުގަ ވާނަމަވެސް މިގޮތަށް ހަދާލާފަ ކިނބިހި އަޅާލެވިދާނެ. ހުންއައިސް ކެއްސާ މީހެއް ނަމަ އަނގަޔާ ނޭފަތް ނިވާކޮށް ސަރޖިކަލް މާސްކް އެޅުން ވަރަށް މުހިއްމު. އެ ގޭގަ އުޅޭ ވަގުތުތަކުގަ ވެސް ސަރޖިކަލް މާސްކް އަޅަން ޖެހޭނެ. ދެން މި ގިނަ މީހުން އެއްވާ ތަންތަނަށް އަދި ހާއްސަކޮށް މި ރޯގާ ޖެހިފަ ހުންނަ ދުވަސްވަރު ނުދިޔުން ވަރަށް މުހިއްމު. އަދި ބޭނުންކުރާ ސާމާނު، މިސާލަކަށް ތަށި، ސަމްސާ، އަންނައުނު، ތުވާލި ފަދަ ތަކެތި އެހެން މީހުން ބޭނުން ނުކުރުން ވެސް ވަރަށް މުހިއްމު. އެއީ ރޯގާ ޖެހިފަ ހުންނަ މުއްދަތު ތެރޭގަ. އެހެން މީހުންނާ ގައިގޯޅިވެ ނޫޅުން. މީ ކުރެވިދާނެ ވަރަށް އާދައިގެ ވަރަށް ސިމްޕަލް ކަންތައްތަކެއް. މި ކަންތައްތަކުގެ ސަބަބުން މި ބަލިން އެކަންޏެއް ނޫން ރައްކާތެރިވެނީކީ. ވަރަށް ބައިވަރު ވައިރަސްތަކުން އާދައިގެ ކޮމަން ކޯލްޑުން ވެސް އެހެން މީހުންނަށް ޖެހުމުގެ ޗާންސް އެބަ ކުޑަކޮށްދޭ. މި ދެންނެވި މީހުންގެ ތެރެއިން މި މާސްކު އަޅަން ޖެހެނީ ކޮންބައެއްބާ؟ މި މާސްކު އެޅުން މުހިއްމީ ބަލީގެ އަލާމާތްތައް ހުންނަ ފަރާތްތަކުން، އަދި ބަލީގެ އަލާމާތްތައް ހުންނަ ފަރާތްތައް ގޭގަ އެހީތެރިވާ ފަރާތްތަކުން ވެސް، އަދި ބަލީގެ އަލާމާތްތައް ހުންނަ ފަރާތްތަކަށް ފަރުވާދޭ ފަރާތްތަކުން ވެސް މާސްކު އެޅުން ވަރަށް މުހިއްމު. މާސްކު އެޅުމަށްޓަކާ ކިހިނެއްތޯ ހަދަން ޖެހޭނީ؟ އަބަދުވެސް މި މާސްކެއް އަޅާ ވާހަކަ ބުނެއްޖާ ފުރަތަމަ ގޮސް މާސްކުގަ އަތްލެވޭ ތަން އެބަ ފެނޭ. އޭގެ ކުރިން އަތް ސާފުކޮށްލުން ވަރަށް މުހިއްމު. ނޫނިޔާ އަތް ދޮވެލުން ވަރަށް މުހިއްމު. ބައެއް ފަހަރަށް މި ސައިބޯނިލައިގެން އަތް ދޮވެވޭ ގޮތް ނެތްނަމަ، އަތް ސާފުކޮށްލުމަށްޓަކާ ސެނިޓައިޒާ ވެސް ބޭނުންކޮށްލެވިދާނެ. އެގޮތުން ސެނިޓައިޒާ އަތަށް އަޅާލުމަށްފަހު ރީއްޗަށް ހާކާލަން ވާނެ އަތުގަ. އަދި އެއާ އެއްކޮށް އަނެއް ފުށް ވެސް ހާކާލަން ޖެހޭނެ. ދެއަތުން ދެއަތަށް މިގޮތަށް ރީއްޗަށް ހާކާލާފަ ގާތްގަނޑަކަށް 20އަކަށް ސިކުންތު އިރު ވަންދެން މި އަތް ދޮވުމުގަ ނޫނިޔާމު ސާފުކޮށްލުމުގަ ހޭދަކުރަން ޖެހޭނެ. އެއަށް ފަހުގަ މާސްކް އެޅުމަށްޓަކާ ބޭނުންކުރާ މާސްކު ބޭނުންކުރާއިރުގަ ބަލަންޖެހޭނީ މި މާސްކުގެ ދެފުށް ކުލަ ތަފާތު، ކުލަ ގަދައީ ކޮން ފަޅިއެއްތޯ، ކުލަ ގަދަ ފަޅި ބޭރަށް، ކުލަ މަޑު ފަޅި އެތެރެއަށް ބާންނާނެ. ދެން މަތީގަ އިންނަން ޖެހޭނީ މި ދަގަނޑުކޮޅު. މާސްކު އައްސާލުމަށްޓަކާ އެންމެ ފުރަތަމަ އަނގަޔާ ނޭފަތާ ކަވަރކޮށްލާފަ މައްޗަށް އައްސާލާނީ. ވާމް ވާން ވާނެ، ޓައިޓް ވާން ވާނެ. ދެން ތިރި ވެސް އައްސާލަން ޖެހޭނެ ވާންކޮށް. އެއަށްފަހު މި ނޭފަތް މަތީގަ މި އިންނަ ދަގަނޑުކޮޅު ބާރުކޮށްލަން ޖެހޭނެ. އަދި ތިރިއަށް މާސްކު ދަމާލަން ޖެހޭނެ. ރީއްޗަށް ކަވަރ ވާން ޖެހޭނެ. ދެން މާސްކު އެޅުމަށްފަހުގަ މާސްކު މިހެން ތިރިކޮށްލާ މިތާ ދަތްދޮޅި ދަށުގަ ބާއްވާ ނޫނިޔާ ބޮލުގެ މައްޗަށްލާ ހެދުމުގެ ސަބަބުން މާސްކް ކޮންޓެމިނޭޓް ވާނެ. އަލުން އާ މާސްކް އެގޮތަށް ހަދާފިކަމުގަ ބޭނުން ކުރަން ޖެހޭނެ. ނައްޓާލާއިރުގަ އެންމެ މުހިއްމީ ތިރިން މީނަ ތަންކޮޅު ނައްޓާލުން. ދެން އެއަށްފަހު މަތީގަ މީނަ ބައި މޮހާލުން. ދެން މަތީގަ މި ދެ ވާކޮޅު ހިފާފަ ނައްޓާލާފަ މަތި ޖެހޭ ޑަސްބިނަކަށް ވައްޓާލަން ޖެހޭނެ. އެއަށް ފަހުގަ އަދި މާސްކް ބޭނުން ކުރުމަށް ފަހުގަ އަނެއްކާވެސް ސެނިޓައިޒާ ލައިގެން އަތް ދޮވެލަން ޖެހޭނެ. ނޫނިޔާމުން މި ސައިބޯނި ލައިގެން އަތް ސާފުކޮށްލަން ޖެހޭނެ. އިތުރު ސުވާލެއް ވާނަމަ، މީޒަލްސް އަދި ނޯވެލް ކޮރޯނާ ވައިރަސްއާ މި ގުޅޭ ގޮތުން މައުލޫމާތު ހޯދުމަށް މި ބޭނުންކުރާ ހޮޓްލައިންއަށް ގުޅުއްވާލައްވައިގެން މައުލޫމާތު ސާފުކޮށްލައްވާ. ޕްރެޒެންޓޭޝަން ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.